টেবুলর মধ্যে গিয়া যখন এত সুন্দর খানিগুলা লাগাইল দেখে রে ভাই, অউ সময় যদি উম্মতে চকুর পানি ফালাইয়া কয়, "আল্লাহ, দুনিয়ার মালিকর একদিন খাজনা দেওয়ার কারণে মালিকরে আমি কৈফত দিলাম, দুই দিন খাজনা দেওয়ার কারণে মালিকরে কৈফত দিলাম, তিন দিন না দেওয়ার কারণে মালিকে আমারে বরখাস্ত করলো, অথচ সারা মালিকর মালিক তুমি আল্লাহ, তুমার কাম সারাটা জিন্দেগি না করিয়াও যখন জুমার নামাজ খান্তা পড়িয়া এক টেবুলে এত সুন্দর খানি পাইলাম, আল্লাহ, তুমার মতো মালিক আর কেউ অইতে পারে না। আমি চকুর পানি ফালাইয়া তুমার কাছে তওবা করিয়া দোয়া করিয়ার, আল্লাহ, তুমি মালিকে আমি গুনাহগাররে জমিন খানো মাফ করিয়া দেও।" আল্লাহর কসম খাইয়া কইয়ার, তুমার চউখ থাকি চকুর পানি জমিনো পড়তে দেরি অইবো রে ভাই, আল্লায় তুমারে মাফ করিয়া দিতে দেরি করতো নায়। কও সুবহানাল্লাহ।